प्रथमे कोरोना तार पछत आको आफ्रिकान स्वाइन फीवर जेन भूतर ऊपरत दानव पराधी राज्यत एबार आको देखा दिसे अन्य एक महामारीये। धेमाजी जिलार जुनाइद अंचलत गुमधान खेतीत कृषकर माजत हाहाकार अवस्था। जुनाइ महकुमार सिरुं ओइरामघाट जेलेम राजाखाना सिंगापुर आदि अंचल हजार हजार बीघा गुमधानर कृषिभूमि नष्ट हुइसे। जानिब पुआ मते बिखि एटा ओसिन पुके गुमधान गसर पातत आक्रमण करार पाछत गसर कुमुलिया अंखत आक्रमण करि शस्य नष्ट करि पेलाइसे। जुनाइ महकुमा कृषि विभागे जोगान धरा दरब व्यवहार करि कोनो सुफल नोपुआत दिशहारा होइ परिसे कृषकसकल। মই এবার এগ্রিকালচার ফালপরা আমার জুনাই এগ্রিকালচার অফিসার পরা গুমধান কঠিয়া আনি আমার গাঁত ভগাইছো, সকলকে ভগাই দিছো আর মই নিজেও দুইপুরা খেতি করছো। এখন গুমধান মই নিজে খেতি করে পেলায় হাল মারি পেলায় খেতি করছো। আর এই খেতিত গুমধান এইবার গুমধানত এনেকা ধরনের পোক আহিছে, আমাক দরব দিছে এগ্রিকালচার পরা আমার গ্রাম সেবক ডাঙরিয়ায় আমাক দরব দিছে, কিন্তু এই দরববিলাকে কাম নকরে এনেকুৱা পোকে মজা মাঝে মাঝে মজা খাই পেলাই গোটেই ধ্বংস করেছে। এনেকা গোটেই এইটো বা গোটেই বাগানটোৱে মোর মানে ধ্বংস হয়ে গেছে। কেবাবারও দরব মই তিনিবার মান স্প্রে করেছো কিন্তু পোক কেটা মরা নাই। এই অসীম পোকে এবার মোক বড় নোকসান করে দিছে। এতিয়া কৃষকসকলে মহকুমা কৃষি বিভাগক গুমধান খেতি পথাৰ পৰিৱেশন কৰি উপযুক্ত দৰৱ যোগান ধৰিবলৈ দাবী জনাইছে। সকলো মানে আমাৰ চৰকাৰ বা বৈজ্ঞানিকসকলক মই অনুৰোধ জনাব বিচাৰিছোঁ, এনেকুৱা অচিন ৰোগ পোকবিলাক মাৰিবৰ কাৰণে ভাল ঔষধ আমাক দি পেলাই আমাৰ খেতিয়কক ৰক্ষা কৰিব বুলি মই আশা ৰাখিছোঁ। জুনাইৰ পৰা সুৰুজ কুমাৰ পাণ্ডেৰ ৰিপৰ্ট, লিটিল চুকীয়া টাইমছ।